보통 냉장고는 무거워서 한번 자리 잡으면 옮기기가 힘들잖아요. 그래서 주변에 자연스럽게 먼지가 쌓이게 되는데요. 쌓인 먼지 보고 정말 충격을 받았어요. 청소를 열심히 한다는 분들도 여기만큼은 사각지대더라고요. 하지만 먼지를 방치하게 되면 냉장고 효율이 떨어질 뿐만 아니라 먼지가 열 방출을 막아서 소음도 나고 고장이 날 수 있다고 하더라고요. 와, 정말 깨끗해졌죠? 속이 다 시원해요. 그렇게 하면 집안도 깔끔해지고 기분까지 상쾌해져요.